다음, 올해의 탑10, 그 두 번째 주인공을 발표하겠습니다. 2018 멜론 뮤직 어워드 탑10, 아이콘 다음 음악을 길래하게 만드는 히트곡 장인 아이콘 사랑을 했다, 이별길, 죽겠다, 이별 참고자들 연달아 성공했죠. 올해의 탑10에 등극했습니다. 축하합니다. You ready? Showtime. 안녕하세요. 저희는 사이풀입니다. 반갑습니다, 여러분. 여러분, 이렇게 연말에 시상식에 참여하는 것만으로도 기쁜데, 이렇게 큰 상 주셔서 감사드리고, 1년 동안 고생해 주신 저희 YG 식구들 감사하고요. 그리고, 사랑하는 아이콘이, 이상을 여러분들께 받습니다. 감사합니다. 네, 아이콘이었습니다. 감사합니다. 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 감사합니다.